ఏం కనబడుతున్నావా? అగో ఈ రెడ్ సిగ్నల్, ఆ ముందు గ్రీన్ సిగ్నల్ చూడు. ఇది భోగి రెడ్ సిగ్నల్. రెడ్ అనేది ఇది, దీనిది రెడ్ సిగ్నల్. భోగి కాదు, మనం ఎక్కడైతే చైన్ లాగామో ఆడ ఎదిగి 2 రెడ్ చైన్ లాగిన 2 భోగిలు రెడ్ సింబల్. అయితే మొత్తం పొలాలకి వెళ్ళిపోయారు. వెంకట స్వామి సౌమ్య ఆవిడ ఫోన్ లిఫ్ట్ చేయట్లేదండి. రైలు ఉండాలి సార్ ఆవిడ. అదే సార్ ఎస్ట్ పోగలు అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.